ދާއިމީ ހައްލެއް ނުވަތަ ޖުމްލަ ހައްލެއް ހޯއްދަވާ ދެއްވުމަށް އެމަނިކުފާނު ވަނީ މަސައްކަތްޕުޅު ފައްޓަވާފަ. މިގޮތުން އެކި ސަރަހައްދުތަކުގަ ގެދޮރު ބިނާކުރުން ނުވަތަ ހައުސިން ޔުނިޓްތައް އިމާރާތްކުރުމުގެ އިތުރުން އެމަނިކުފާނުގެ ސިޔާސަތުގަ ދެން ހިމެނެނީ، ގެ އަޅަން ބޭނުންވެ، ގެ ނޭޅޭ މީހުންނާ އަދި ގެދޮރު މަރާމާތު ކުރުމަށް ބޭނުންވާ ފަރާތްތަކަށް ބޭނުންވާ ލުއި ލޯނު ދޫކުރުން. އަދި މިއަދު މި އިފްތިތާޙްވެގެން މިދަނީ، ގޯތި ގެދޮރު އިތުރަށް މަރާމާތު ކުރުމަށާ އަދި ހަމަ އެހެންމެ ގެ އަޅަން ބޭނުންވެ، މިހާތަނަށް އެކަން ނުކުރެވިފައިވާ ފަރާތްތަކަށް ކުޑަ އިންޓްރެސްޓް ރޭޓެއްގަ ލޯނު ދޫކުރުމަށްޓަކާ ކުރިއަށް ގެންދާ ޚާއްޞަ ސްކީމް އިފްތިތާޙް ކުރުން. އަދި ހިޔާވަހި ފައިނޭންސް ސްކީމްގެ ތެރެއިން ލޯނު ދޫކުރުމަށް ހަމަޖެހިފައިވަނީ ޖުމްލަ ތިން ބަޔަކަށް ބަހާލައިގެން. މިގޮތުން މީގެ ތެރޭގަ މި ހިމެނެނީ އާބަން ސެންޓަރުތަކުގަ ގެދޮރު އެޅުމަށްޓަކާ ދޫކުރާ ޚާއްޞަ ލޯނާ، ފުރަ މާލޭގަ ގެދޮރު އެޅުމަށްޓަކާ ދޫކުރާ ޚާއްޞަ ލޯނުގެ އިތުރުން، ރާއްޖޭގެ އެހެނިހެން ސަރަހައްދުތަކުގަ ގެދޮރު އިމާރާތް ކުރުމަށްޓަކާ ދޫކުރާ ލޯން. އަދި އަންނަ އަހަރަށް ލަފާކުރާ ދައުލަތުގެ ބަޖެޓުގަ ބޯހިޔާވަހިކަމަށް ވަނީ ވަރަށް ބޮޑު އަދަދެއް ކަނޑައަޅާފަ. 3 ބިލިއަނަށް ވުރެން ގިނަ ރުފިޔާ ވަނީ ބަޖެޓުގަ ކަނޑައަޅާފަ. މީގެ ތެރެއިން، ލުއި ލޯނު ނުވަތަ ގެދޮރު އެޅުމަށްޓަކާ ބޭނުންވާ ޚާއްޞަ ލޯނު ދޫކުރުމަށްޓަކާ ވެސް، ބޮޑު އަދަދެއް ކަނޑައަޅާފައިވާކަން ފާހަގަކޮށްލަން. އަދި މިގޮތުން އާބަން ސެންޓަރުތަކުގަ ގެދޮރު އެޅުމަށްޓަކާ ދޫކުރާ ލޯނުގެ ތެރެއިން މި ދޫކުރަނީ، 3 މިލިއަން ރުފިޔާގެ ލޯނު އެންމެ ގިނަވެގެން. ހަމަ މިއާއެކީގަ މާލެ ސަރަހައްދުގަ ގެދޮރު އެޅުމަށްޓަކާ އެންމެ ގިނަވެގެން މި ދޫކުރަނީ 6 މިލިއަން ރުފިޔާގެ ލޯނު. އަދި އެހެން ސަރަހައްދުތަކުގަ 1 މިލިއަން ރުފިޔާގެ ލޯނު. މި ލޯނު މި ދޫކުރަނީ 25 އަހަރުގެ ދުވަހުގެ މުއްދަތުގެ ތެރޭގަ ދައްކަން ޖެހޭ ގޮތަށް. ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު މި މާލަމަށް ވަޑައިގެންފައިވުމާއެކީ ތިބޭފުޅުންނަށް ހަމަ މި ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الساعة لآتية لا ريب فيها. لكم إن الذين يستكبرون عن عبادتي سيدخلون جهنم داخرين. الله الذي جعل لكم الليل لتسكنوا فيه والنهار مبصرا إن الله لذو فضل على الناس ولكن أكثر الناس لا يشكرون. ذلكم الله ربكم خالق كل شيء لا إله إلا هو فأنى تؤفكون. كذلك يؤفك الذين كانوا بآيات الله يجحدون. صدق الله العظيم. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ގެދޮރުވެރިކަމާ ބިމާ އުމްރާނީ ތަރައްގީއާ ބެހޭ ވަޒީރު ޑޮކްޓަރ ޢަލީ ޙައިދަރު އަޙްމަދު، ދައުލަތުގެ ވަޒީރުން، ދައުލަތުގެ އިސްވެރިން، ކުންފުނިތަކުގެ އިސްވެރިން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ބައިވެރިން، ދުރާ ގާތުން މި ރަސްމިއްޔާތު ބައްލަވަމުން އަދި އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ކީރިތި ޤުރުއާންގެ ބަރަކާތުން މި ރަސްމިއްޔާތު ފައްޓަވާ ދެއްވީ، އަމީނިއްޔާ ސްކޫލްގެ ގްރޭޑް 9ގެ ދަރިވަރު މުޙައްމަދު ހަނޫން ޙުސައިން. މި ރަސްމިއްޔާތު ހުށަހަޅާދޭނީ އަޅުގަނޑު ޝިފްޒާ ޢަބްދުލް ޣަފޫރު. މި ރަސްމިއްޔާތަކީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ވަޢުދުފުޅެއް ކަމުގައިވާ ބޯހިޔާވަހިކަން ފޯރުކޮށްދިނުމަށް 5% އިންޓަރެސްޓް ދޫކުރުމަށް ސަރުކާރުން ކަނޑައަޅުއްވާފައިވާ ހިޔާވަހި ފައިނޭންސިން ޕްރޮގްރާމް އިފްތިތާޙު ކުރުމަށް ބޭއްވޭ ޚާއްޞަ ރަސްމިއްޔާތު. ހިޔާވަހި ފައިނޭންސިން ޕްރޮގްރާމަކީ ގެދޮރު އިމާރާތް ކުރަން ބޭނުންވެފައިވާ ފަރާތްތަކަށް މާލީ އެހީތެރިކަން ފޯރުކޮށްދިނުމަށް ސަރުކާރުން ފަށާ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމަކީ 25 އަހަރުން އަނބުރާ ދައްކާ ގޮތަށް ތިން ދަރަޖައަކަށް ބަހާލައިގެން ސަރުކާރުން ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވާ ޕްރޮގްރާމެއް. މިގޮތުން ރާއްޖޭގެ ހުރިހާ ރަށަކަށް 1 މިލިއަން، އާބަން ސެންޓާތަކަށް 3 މިލިއަން އަދި ފުރަ މާލެއަށް 6 މިލިއަނާ ހަމައަށް ލޯން ދޫކުރުމަށް ވަނީ ހަމަޖެހިފަ. މިހާ ހިސާބުން މި ރަސްމިއްޔާތުގެ ބައިވެރިންނާ މުޚާޠަބްކޮށް ވާހަކަފުޅު ދައްކަވާނީ، ގެދޮރުވެރިކަމާ ބިމާ އުމްރާނީ ތަރައްޤީއާ ބެހޭ ވަޒީރު ޑޮކްޓަރ ޢަލީ ޙައިދަރު އަޙްމަދު. ޑޮކްޓަރ ޢަލީ ޙައިދަރު އަޙްމަދު. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ކީރިތިވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. ކައު އިތުރު ނަބިއްޔާއަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ދުޢާގަ އެކަލޭގެފާނުގެ އާލުންނާ އަޞްޙާބުން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދައުލަތުގެ ވަޒީރުން، ރައްޔިތުންގެ މަޖިލީހުގެ ޢިއްޒަތްތެރި މެމްބަރު، ދައުލަތުގެ އިސްވެރިން، ކުންފުނިތަކުގެ އިސްވެރިން، މި ޙަފްލާއަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ރާއްޖޭގަ ބޯހިޔާވަހިކަމެއް ލިބިފައިނުވާ އެންމެނަށް އެކަށީގެންވާ ބޯހިޔާވަހިކަމެއް ހޯދައިދިނުމަކީ ރައީސުލްޖުމްހޫރިއްޔާގެ އެންމެ އިސް އެއް ވަޢުދު. މިއަދު މި އިފްތިތާޙު ކުރެވެނީ ބޯހިޔާވަހިކަން ހޯދުމުގަ ރައްޔިތުންނަށް މާލީ ގޮތުން ދިމާވެފައިވާ ދަތިތައް ޙައްލު ކުރުމަށް ހުޅުވާލެވޭ މުހިއްމު ދޮރޯއްޓެއް. ރާއްޖޭގެ އެކި ރަށްރަށުގަ ގެދޮރު ނޭޅި ފަޅަށް ހުރި ގޯތިތަކުގަ ގެދޮރު އިމާރާތް ކުރުމަށް 5 އިންސައްތައިގެ ސަރވިސް ޗާޖެއްގަ ފައިސާ ދޫކުރުމަށް އެކުލަވާލެވިފައިވާ ހިޔާވަހި ފައިނޭންސް ސްކީމް. މި ސްކީމްގަ ހިމެނޭ ވަސީލަތްތަކުގެ އެހީގަ މާލީ ތަނަވަސްކަން ނެތުމުގެ ސަބަބުން ދަތި ޙާލުގަ އުޅޭ ވަރަށް ގިނަ އާއިލާތަކަށް ގެދޮރުގެ ތަނަވަސްކަން ލިބިގެންދާނެ. އަޅުގަނޑު މި ވާހަކަ އިތުރަށް ކުރިއަށް ގެންދިއުމުގެ ކުރިން ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން ޖެހޭ ފަރާތްތަކެއް ހިމެނޭތީ އެ ވާހަކަ ދަންނަވާލާނަން. އެންމެ ފުރަތަމަ ރައީސުލްޖުމްހޫރިއްޔާ މި އިވެންޓް ޝަރަފްވެރިކޮށްދެއްވާ، މި ފައިނޭންސް ސްކީމް އިފްތިތާޙުކޮށްދެއްވަން ވަޑައިގެންނެވީތީ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ހަމަ އެއާއެކީގަ އަޅުގަނޑުމެންގެ ޕާޓްނަރުން ކަމުގައިވާ އެޗްޑީއެފްސީއާ، ބޭންކް އޮފް މޯލްޑިވްސްއާ، މޯލްޑިވްސް އިސްލާމިކް ބޭންކްގެ މެނޭޖްމަންޓަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ހަމަ އެއާއެކު މި ސްކީމް އެކުލަވާލުމުގަ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ އެހީތެރިކަމެއް ދެއްވި ކުރީގެ ފައިނޭންސް މިނިސްޓަރ ޑޮކްޓަރ މުޙައްމަދު ޝަފީޤްގެ ނަން އަޅުގަނޑު ފާހަގަކުރާނަން. ހަމަ އެއާއެކީ މިހާރުގެ ފައިނޭންސް މިނިސްޓަރ ގަވަރނަރުގެ ވެސް ވަރަށް ބޮޑު ހިއްސާއެއް ހިމެނޭތީ ދެބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ތަޢާރަފްގަސް އެނގިވަޑައިގަންނަވާނެ ފަދައިން މި ސްކީމްގަ ތިން ކެޓަގަރީއެއް އެބަ ހިމެނޭ. އެއީ ހުރިހާ ރަށަކަށް ދޫކުރެވޭ 1 މިލިއަންގެ އަދަދަކަށް ހިމެނޭ ހައުސިން ވަސީލަތަކަށް، ހައުސިން ލޯން ވަސީލަތަކަށް، މާލެ ސަރަހައްދަށް ދޫކުރެވޭ 6 މިލިއަންއަށް، އަރބަން ސަރަހައްދުތަކަށް ދޫކުރެވޭ 3 މިލިއަންގެ ވަސީލަތްތައް. މި ވަސީލަތްތަކަކީ އާއިލާތަކަށް ފުރަތަމަ ބޯހިޔާވަހިކަން ހޯދުމަށް ލުއިފަސޭހަ ގޮތްތަކެއް ހޯދާދިނުމުގެ ގޮތުން ސަރުކާރުން އެކުލަވާލި ފައިނޭންސް ސްކީމަކަށް ވާތީ، ހުށަހަޅާ ފަރާތުގެ ނަމުގަ އަމިއްލަ ނުވަތަ ދައުލަތުން ދޫކޮށްފައިވާ ބޯހިޔާވަހިކަމެއް އޮވެގެން ނުވާނެ. ހިޔާވަހި ރަށްވެހި ވަސީލަތްތަކަށް އަޅުގަނޑު މިކިޔަނީ ރަށްރަށަށް ދޫކުރާ ލޯންތަކަށް. އެއްވެސް އިކުއިޓީއެއް ދައްކާކަށް ނުޖެހޭނެ. ނަމަވެސް، ޝަރީޢާ އުސޫލުތަކާ އެއްގޮތަށް އަމަލު ކުރުމަށްޓަކާ ނޮމިނަލް ކޮންޓްރިބިއުޝަނެއް ދައްކަން ޖެހޭނެ. އެގޮތުން މިނިސްޓްރީން އާއްމުކުރާ ރަސްމީ އަގުތަކެއްގެ މަތިން ބަންޑާރަ ގޯތި އަމިއްލަ ކުރުމުގެ އަގު ނެގޭނެ. މި ވަސީލަތް ހަމަޖައްސާނީ މިނިސްޓްރީއާ ހައުސިން ޑިވެލޮޕްމަންޓް ފައިނޭންސް ކޯޕަރޭޝަނާ ދެމެދު އެކުލަވާލެވޭ އެއްބަސްވުމެއްގެ ދަށުން. އަރބަން ސަރަހައްދުތަކަށް ކަނޑައަޅާ އަޅުގަނޑުމެން މި ކިޔަނީ ހިޔާވަހި ސަހަރު ވަސީލަތް 5 އިންސައްތައިގެ އިކުއިޓީއެއް އަދި ހިޔާވަހި ފުރަމާލެ ވަސީލަތަށް 10 އިންސައްތައިގެ އިކުއިޓީއެއް ނެގޭނެ. މި ވަސީލަތްތައް ހަމަޖައްސާނީ މިނިސްޓްރީއާއެކު މޯލްޑިވްސް އިސްލާމިކް ބޭންކާ ބޭންކް އޮފް މޯލްޑިވްސްއާ ދެމެދު ވެވޭ އެއްބަސްވުމެއްގެ ދަށުން. މި ވަސީލަތްތަކަކީ ހުސް ބިމެއްގަ އަލަށް އިމާރާތް ކުރުމަށް ނުވަތަ ނުނިމި ހުރި އިމާރާތެއް އެއްކޮށް ނިންމުމަށް ނުވަތަ ބާވެ ހަލާކުވެފައިވާ އިމާރާތެއް މަރާމާތު ކުރުމަށް ހަމަޖައްސާ ފައިސާ ކަމަށް ވާތީ، ދޫކުރެވޭ ޖުމްލަ އަދަދުން މަޝްރޫޢު އެއްކޮށް ނިންމޭވަރު ވާންޖެހޭނެ. މިދެންނެވި ކަންތައްތަކުގެ އިތުރުން ކުދި ބިންކޮޅުތަކެއް އެއްކޮށްލައިގެން އިމާރާތް ކުރުމަށް ހުށަހަޅާ ފަރާތްތަކަށް ފުރަމާލެއަށް ޚާއްޞަކުރާ މާލީ ވަސީލަތް ދޫކުރުމުގައި އިސްކަން ދެވޭނެ. މިގޮތުން އެއްކުރެވޭނީ 600 އަކަފޫޓަށްވުރެ ކުދި ބިންކޮޅުތަކެއް. އެފަދަ ފަރާތްތަކަށް 6 މިލިއަން ރުފިޔާގެ އިތުރުން އެއްކުރެވޭ ކޮންމެ ބިމަކަށް 1 މިލިއަން ރުފިޔާ އިތުރުކުރެވޭނެ. ނަމަވެސް، މި އުސޫލުން އެންމެ ބޮޑުވެގެން ދޫކުރެވޭނީ މަޝްރޫޢަކަށް 10 މިލިއަން ރުފިޔާއާ ހަމަޔަށް. ހިޔާވަހި ފައިނޭންސިން ސްކީމްގަ ހިމެނޭ ވަސީލަތްތަކަށް ޝަރުތު ހަމަވާ ފަރާތްތަކަށް ހިޔާވަހި ޕޯޓަލް މެދުވެރިކޮށް ފޯމު ހުށަހެޅުމުގެ ފުރުސަތު ހުޅުވާލެވޭނެ. މި ސްކީމްގަ ހިމެނޭ ވަސީލަތްތަކާ ބެހޭ އުސޫލުތަކާ ޝަރުތުތަކާ އިތުރު ތަފްސީލް މި ހަފްތާ ނިމުމުގެ ކުރިން އާއްމުކޮށް އިއުލާންކޮށް ގެޒެޓް ކުރެވޭނެ ވާހަކަ ދަންނަވަން. މިއަދު މި ހުޅުވާލެވޭ ހިޔާވަހި ފައިނޭންސް ސްކީމްގެ ޒަރީއާއިން ގިނަގުނަ އާއިލާތަކަކަށް ބޯހިޔާވަހިކަން ލިބި، ދިރިއުޅުން ތަނަވަސްވެގެން ދިޔުމުގެ ހެޔޮ ތައުފީޤު މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރައްވާށި. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ވަޒީރު. ދެން މި ރަސްމިއްޔާތުގަ ކުރިއަށް އޮތީ މި ޕްރޮގްރާމާ ގުޅޭގޮތުން ތައްޔާރުކުރެވިފައިވާ ވީޑިއޯ ޕްރެޒެންޓޭޝަނެއް. ބައްލަވާލައްވާ. ބޯހިޔާވަހިކަމަކީ ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ޤާނޫނު އަސާސީން ކޮންމެ ރައްޔިތަކަށްވެސް ކަށަވަރުކޮށްދީފައިވާ އަސާސީ ޙައްޤެއް. އެހެންކަމުން، ރައްޔިތުންނަށް އެކަށޭނަ ރަނގަޅު ފެންވަރުގެ ބޯހިޔާވަހިކަމެއް ކަށަވަރުކޮށްދިނުމަކީ މި ސަރުކާރުގެ އެންމެ މުހިއްމު އެއް ސިޔާސަތު. ބޯހިޔާވަހިކަމަށް އެދި ހުށަހަޅާ ފަރާތްތަކުގެ މިންވަރު ދުވަހުން ދުވަހަށް އިތުރުވަމުން ދިޔުމާ، އަދި ރާއްޖޭގަ ރައްޔިތުންނަށް ދިމާވެފައިވާ ބޯހިޔާވަހިކަމުގެ މައްސަލަތަކަށް ވަށާޖެހޭ ހައްލު ހޯދާދިނުމުގެ ޕްރޮގްރާމްތަކުގެ ތެރެއިން، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ރިޔާސީ ވަޢުދުގަ ހިމެނިފައިވާ ބޯހިޔާވަހިކަމަށް 5% އިންޓްރެސްޓްގަ ފައިނޭންސިން ޕްރޮގްރާމެއް ތައާރަފްކޮށްދިނުން ވަނީ ހިމެނިފަ. މި ޕްރޮގްރާމަކީ ސަރުކާރުން މިހާތަނަށް ރާއްޖޭގެ ހުރިހާ ސަރަހައްދުތައް ހިމެނޭގޮތަށް ކުރިއަށް ގެންދާ ބޯހިޔާވަހިކަމުގެ އެންމެ ބޮޑު ލޯން ޕްރޮގްރާމް. މި ޕްރޮގްރާމް ކުރިއަށް ގެންދިއުމަށް ހައުސިން ޑިވެލޮޕްމަންޓް ފައިނޭންސިން ކޯޕަރޭޝަން، މޯލްޑިވްސް އިސްލާމިކް ބޭންކް އަދި ބޭންކް އޮފް މޯލްޑިވްސްއާއެކު ގެދޮރު އިމާރާތް ކުރުމަށް ތިން ލޯން ސްކީމެއް ތައާރަފް ކުރުމަށް ވަނީ ނިންމާފަ. މިގޮތުން ފުރަތަމަ ސްކީމަކީ އަތޮޅުތެރޭ ރަށްތަކަށް ޚާއްޞަކޮށް ގެދޮރު އިމާރާތް ކުރުމަށް ދޫކުރެވޭ ލޯން ސްކީމެއް. މި ސްކީމް ދޫކުރުމަށް ހަމަޖެހިފައިވާނީ 1 މިލިއަން ރުފިޔާއާ ހަމަޔަށް ހައުސިން ޑިވެލޮޕްމަންޓް ފައިނޭންސް ކޯޕަރޭޝަން މެދުވެރިކޮށް. މި ސްކީމްގެ އެންމެ ޚާއްޞަ ސިފަޔަކީ މި ލޯނުގެ ދަށުން އެއްވެސް އިކުއިޓީއެއް ދައްކަން ނުޖެހުން. ދެވަނަ ސްކީމް ޚާއްޞަ ކުރެވިފައިވަނީ ސަރުކާރުން އަރބަން ސެންޓަރުތަކުގެ ގޮތުގަ ކަނޑައަޅާ ރަށްތަކަށް. މި ސްކީމްގެ ދަށުން 3 މިލިއަން ރުފިޔާއާ ހަމަޔަށް ލޯނު ދޫކުރެވިގެންދާނެ. ތިންވަނަ ސްކީމް ޚާއްޞަ ކުރެވިފައިވަނީ ފުރަ މާލެއަށް 6 މިލިއަން ރުފިޔާއާ ހަމަޔަށް ލޯނު ދޫކުރާ ގޮތަށް. މި ސްކީމްގެ އަމާޒަކީ ގެދޮރު ނުހެދިފައިވާ ފަރާތްތަކަށާ ހަދަން ފަށާ ނުނިމިހުރި އިމާރާތްތައް ނިންމުމުގެ އިތުރުން، މާލޭގަ ހިމެނޭ ކުދި ބިންތައް އެއްކޮށްލައިގެން އިމާރާތްކުރުމުގެ ފުރުސަތު ފަހިވާނެ ގޮތަށް ހަމަޖެއްސުން. މި ލޯންގެ ތެރެއިން 600 އަކަފޫޓަށްވުރެން ކުޑަ ދެ ބިން ނުވަތަ އެއަށްވުރެން ގިނަ ބިން އެއްކޮށްލައިގެން ލޯނަށް ހުށަހަޅާ ފަރާތްތަކަށް އިތުރުކުރާ ކޮންމެ ބިމަކަށް 1 މިލިއަން ރުފިޔާ، 6 މިލިއަން ރުފިޔާގެ އިތުރުން ދޭގޮތަށް ވަނީ ހަމަޖެހިފަ. އަރބަން ސެންޓަރުތައް އަދި ފުރަ މާލެއަށް ޚާއްޞަކޮށް ކުރިއަށް ގެންދާ ލޯން ސްކީމްތައް ކުރިއަށް ގެންދާނީ ބޭންކް އޮފް މޯލްޑިވްސް އަދި މޯލްޑިވްސް އިސްލާމިކް ބޭންކް މެދުވެރިކޮށް. މި ޕްރޮގްރާމްގެ ދަށުން ލޯނު ދޫކުރެވޭނީ އަލަށް ކުރެވޭ އިމާރާތްތަކަށާ ނުނިމިހުރި އިމާރާތެއް ނިންމުމަށް. އަދި މި ޕްރޮގްރާމްގެ ދަށުން ދޫކުރާ ހުރިހާ ލޯން ދޫކުރާނީވެސް 5% ޕްރޮފިޓް މާޖިނެއް ހިމެނޭ ގޮތަށް އިސްލާމިކް ޝަރީއާގެ އުސޫލުތަކާ އެއްގޮތްވާ ގޮތުގެ މަތިން. މި ޕްރޮގްރާމްގެ ދަށުން ލޯން އެޕްލިކޭޝަންތަކަށް އެދި ހުށަހެޅުމަށް ހަމަޖެހިފައިވަނީ ހިޔާވަހި ޕޯޓަލް މެދުވެރިކޮށް. މި ޕްރޮގްރާމަކީ ވަރަށްވެސް ފުރިހަމަ ގެދޮރު އިމާރާތްކުރުމުގަ ރައްޔިތުންނަށް ލުއިފަސޭހަ ލިބިގެންދާނެ ޕްރޮގްރާމެއްކަން މި ވީޑިއޯއިން ވެސް އަޅުގަނޑުމެންނަށް އެނގިގެން ހިނގައްޖެ. އާދެ، ދެން އޮތީ މި ރަސްމިއްޔާތުގެ އެންމެ މުހިއްމު ނަންބަރު، ހިޔާވަހި ފައިނޭންސިން ޕްރޮގްރާމް އިފްތިތާޙު ކުރުން. މި ޕްރޮގްރާމް އިފްތިތާޙު ކޮށްދެއްވުން އެދި ވަރަށް އަދަބުވެރިކަމާއެކު ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުން ދަންނަވަން. ޝުކުރިއްޔާ ރައީސް. ރަސްމިއްޔާތުގެ މިހާ ހިސާބުން މި ޕްރޮގްރާމާ ގުޅޭގޮތުން އައްޑޫ ސިޓީގެ ޑެޕިއުޓީ މޭޔާ އަލްފާޟިލް މުޙައްމަދު ޝުޢާއުގެ ވީޑިއޯ މެސެޖެއް ހިމަނާލާނަން. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، މިނިސްޓްރީ އޮފް ހައުސިން، ލޭންޑް އެންޑް އާބަން ޑިވެލޮޕްމަންޓްގެ މިނިސްޓަރ ޑޮކްޓަރ ޢަލީ ޙައިދަރު އަޙްމަދު، ވަޑައިގެން ތިއްބެވި ދައުލަތުގެ އެންމެހާ ވަޒީރުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިއަދަކީ އައްޑޫ ސިޓީގެ ރައްޔިތުންނަށްވެސް ވަރަށް އުފާވެރި ދުވަހެއް. އަޅުމެން އައްޑޫ ސިޓީގަ އިމާރާތް ކުރުމުގެ އެތައް ގޮންޖެހުންތަކަކާއެކު، މާލެއާ އެންމެ ދުރުގަ އައްޑޫ ވާއިރު، އައްޑޫގަ އިމާރާތް ކުރުމަށް ބޭނުންކުރާ ތަކެތީގެ އަގު އެހާމެ ބޮޑު، އިމާރާތް ކުރުމުގެ ހަރަދުވެސް ބޮޑު ތަނެއްގެ ގޮތުގަ އައްޑޫ ސިޓީ އަބަދުވެސް މި އޮންނަނީ. އެހެންކަމުން މިހާރު ހުރި ހައުސިން ސްކީމްތަކަށް ބަލާއިރު، 13%، 12% އިންޓްރެސްޓާ އެއްކޮށް ގެދޮރު އިމާރާތް ކުރުމަކީ އައްޑޫ ސިޓީގެ ރައްޔިތުންނަށް އެހާމެ އުނދަގޫ ކަމަކަށް ވެފަ މިވަނީ. މިއަދު މި އިފްތިތާޙު ކުރެވިގެންދާ ހިޔާވަހި ފައިނޭންސިން ޕްރޮގްރާމްގެ ދަށުން 5% އިންޓްރެސްޓާ އެއްކޮށް ގެދޮރު އިމާރާތް ކުރުމަށް ލޯނު ދޫކުރެވިގެން ދާ ކަމީ، އައްޑޫ ސިޓީގަ ތިބި 1000 ވުރެ ގިނަ ފަޅުގޯތީގެ ވެރިންނަށާ އަދި އެއާ އެއްކޮށް ކައުންސިލުން 2023 ވަނަ އަހަރު އިއުލާންކޮށްގެން ދޫކުރަން ފައްޓާފައިވާ 1000 ގޯތީގެ ވެރިފަރާތްތަކަށް ލިބިގެންދާ ވަރަށް ބޮޑު އުއްމީދު. އަޅުމެން އައްޑޫ ސިޓީގަ 2002 ވަނަ އަހަރު ގޯތިތައް ދޫކޮށްފައި ވީ ކަމުގައި ވިޔަސް، އިމާރާތް ނުކުރެވި ގާތްގަނޑަކަށް 1700އެއްހާ ގޯތި ހުރިކަން އަޅުމެންނަށް ފާހަގަ ކުރެވޭ. އަދި އެއާއެއްކޮށް ވަރަށް ގިނަ ފަރާތްތަކުން އިމާރާތް ކުރުމުގައި ބައެއް މަސައްކަތްތައް ފެއްޓި، ފައިސާ ލިބުމުގެ ދަތިތަކާ އެކީ އިމާރާތް ކުރުމުގެ މަސައްކަތް ހުއްޓިފައި ހުރިކަން ވެސް ފާހަގަ ކުރެވޭ. އެހެންކަމުން މިއަދު މުޅި ދިވެހިރާއްޖެއާ އަދި އައްޑޫ ސިޓީ ވެސް ހިމެނޭހެން ފެށިގެން މިދާ ހިޔާވަހި ފައިނޭންސިން ޕްރޮގްރާމްގެ ދަށުން އައްޑޫ ސިޓީއަށް ދިމާވެފައިވާ އެތައް އިޖްތިމާޢީ މައްސަލައެއްގެ ހައްލު ލިބިގެންދާނެކަން ޝައްކެއް ނުކުރަން. މިފަދަ ލޯން ސްކީމެއް ފައްޓަވާ ދެއްވާ އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ ފުރަތަމަ އަހަރު ތެރޭގަ އިފްތިތާޙުކޮށް، އަމަލީ ގޮތުން މި މަސައްކަތް ފެއްޓިގެން ދިޔުމަކީ އަޅުމެން އެންމެން ވެސް ދެކެމުން އައި ހުވަފެނެއް. އެހެންކަމުން، ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ވަރަށް ހާއްސަ ޝުކުރެއް އަޅުމެން އައްޑޫ ސިޓީ ކައުންސިލްގެ ނަމުގަޔާ އައްޑޫ ސިޓީ ރައްޔިތުންގެ ނަމުގަ އަރިސްކުރަން. މިނިސްޓްރީ އޮފް ހައުސިން، ލޭންޑް އެންޑް އާބަން ޑިވެލޮޕްމަންޓްގެ މިނިސްޓަރ ޑޮކްޓަރ ޢަލީ ޙައިދަރު، ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ބޯހިޔާވަހިކަމުގެ ރިޔާސީ ވައުދުފުޅު ރިޔާސީ ފުރަތަމަ އަހަރު ތެރޭގަ ފުއްދުމަށްޓަކާ ކޮށްދެއްވާފައިވާ ބުރަ މަސައްކަތް ފާހަގަކޮށް، އެމަނިކުފާނަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ޑެޕިއުޓީ މޭޔަރ އަލްފާޟިލް މުޙައްމަދު ޝުޢާއު. މި ޕްރޮގްރާމްގެ ސަބަބުން ރައްޔިތުންނަށް ލިބިގެންދާނެ ލުއިފަސޭހަ ވަރަށްވެސް ސާފުކޮށް ތި މެސެޖްގަ ފާހަގަކުރައްވައިފި. މިއަދު މި އިފްތިތާޙު ކުރެވުނު ހިޔާވަހި ފައިނޭންސިން ޕްރޮގްރާމަކީ، ބޯހިޔާވަހިކަމާ ގުޅޭގޮތުން މިހާތަނަށް ދިވެހިރާއްޖޭގަ ހިންގާ އެންމެ ބޮޑު ލުއި ލޯން ޕްރޮގްރާމް. ދިވެހިރާއްޖެއަށް ދިމާވެފައިވާ ބޯހިޔާވަހިކަމުގެ މައްސަލައަށް ހައްލެއް ހޯއްދެވުމަށް، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ގެންގުޅުއްވާ ދުރު ރާސްތާ ވިސްނުންފުޅުގަ ހިމެނޭ މުހިއްމު އެއްކަންތައް. އަދި މިއީ ދިވެހިރާއްޖޭގެ ރައްޔިތުން ވަރަށް އިންތިޒާރު ކުރަމުން ވެސް އައި ކަމެއް. މި ލޯން ޕްރޮގްރާމް ކާމިޔާބު ކަމާއެކު މިއަދު މި އިފްތިތާޙު ކުރެވުމީ ރައްޔިތުންނަށް ދިމާވެފައިވާ ދަތިތަކަށް ވިސްނަވާ، ގެދޮރުވެރިކަމަށް ހައްލެއް ހޯއްދަވާ ދެއްވުމަށް މަނިކުފާނު އިސްކަން ދެއްވާ މިންވަރު ހާމަވެގެންދާ ކަމެއް. މިހާ ހިސާބުން ޖަލްސާގެ ބައިވެރިންނާ މުޚާޠަބު ކުރައްވާ ވާހަކަފުޅު ދެއްކެވުން އެދި، ވަރަށް އަދަބުވެރިކަމާއެކު ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހު ދަންނަވަން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. އާދެ، އިރާދަކުރެއްވީތީ މިއަދު މި ފެށިގެން މި ދަނީ ރާއްޖޭގެ ރައްޔިތުންނަށް އެންމެ ބޮޑުވެފައިވާ މައްސަލަޔަށް އެންމެ ބޮޑު ހައްލު ގެނެސްދިނުމުގެ ޕްރޮގްރާމް. އެކަމަށްޓަކާ ﷲ އަށް ޙަމްދު ކުރަން، އަޅުގަނޑުމެންނަށް މި ކަން މިންވަރު ކުރެއްވި ކަމަށްޓަކާ. އާދެ، އަޅުގަނޑުމެންގެ ސަރުކާރުން، ދިވެހި ރައްޔިތުންގެ ސަރުކާރުން އަބަދުވެސް މަސައްކަތް ކުރަމުން ދާނީ ރައްޔިތުންގެ ފަޅީގަ ތިބެގެން. ރައްޔިތުންނަށް އެންމެ މުހިއްމުވެފައިވާ ކަންކަމަށް އިސްކަން ދީގެން. ދިވެހި ރައްޔިތުންނަށް އެންމެ ބޮޑުވެފައިވާ މައްސަލައަކީ ގެދޮރުގެ މައްސަލަ، ބޯހިޔާވަހިކަމުގެ މައްސަލަ. މީ ޝައްކެއް ނެތް، ދެބަސްވުމެއް ނެތް ހަގީގަތް. އެހެން ވުމުން އަޅުގަނޑު އިންތިޚާބު ތެރޭގަ ވެސް ވައުދުވީ، އިރާދަކުރެއްވީތީ އަޅުގަނޑުމެންގެ އެންމެ އިސް ސިޔާސަތަކަށް ހަދާނީ، ގެދޮރުވެރިކަމުގެ މައްސަލައަށް ދާއިމީ ހައްލެއް ގެނެސްދިނުން ކަމުގަ. އެ މަސައްކަތް އަޅުގަނޑުމެން ފުރަތަމަ ދުވަހުން ފެށިގެން ފަށައިފިން. މިކަމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް އެކި އެކި ޕްރޮގްރާމްތަކުގެ ތެރެއިން މެނިފެސްޓޯ ކަނޑައެޅިފަ ހުރި ކަންތައްތައް އެދަނީ ކުރިއަށް. މިއަދު މި މަސައްކަތުގެ ނަތީޖާއެއް ގޮތުން މި ފެށިގެން މިދަނީ އަޅުގަނޑު ވައުދުވި ގޮތަށް މެނިފެސްޓޯގަ ވެސް ހިމަނާފަ އޮތް ގޮތަށް 5%ގެ އިންޓްރެސްޓުގަ ހިމެނޭ، އެއަށްވުރެ ބޮޑު ނުވާނެ އިންޓްރެސްޓުގެ ލޯން ސްކީމް ދޫކުރާނެ ކަމަށް ވީ ވައުދު ފުއްދުން. އާދެ، ރާއްޖޭގެ ކޮންމެ ރަށެއްގަ ހުރި މީހެއް ކަމުގަ ވިޔަސް، އެމީހެއްގެ އަމިއްލަ ގޯތި، އަމިއްލަ ބިން ނޫނީ އަމިއްލަ އިމާރާތް، އެތަން އުޅެވޭވަރުގެ ބޯހިޔާވައްސަކަށް ހެދުމަށްޓަކާ މީގެ ބޭނުން ހިފޭނެ. އަމިއްލަ ގެދޮރުވެރިކަން ގާއިމްކުރުމަށްޓަކާ މިކަމުގެ އެހީތެރިކަން މި ފޯރުކޮށްދެނީ. އާދެ، މީ މިއަދު ފަށާފަ، މިއަދު މިއަންނަ އަހަރު ހުއްޓާލާ ސްކީމެއް ނޫން. މީ ދާއިމަށް އިރާދަކުރެއްވީތީ ކޮންމެ އަހަރަކުސް ކުރިއަށް ގެންދާނެ މަޝްރޫއެއް. މިއަހަރު މި ފާސްކުރަން ހުށަހަޅާފައި މިއަންނަ އަހަރުގެ ބަޖެޓު، 2025ގެ ބަޖެޓުގަ މި ސްކީމް، މިއަދު މި އިއުލާން ކުރި ސްކީމް ކުރިއަށް ގެންދިޔުމަށް 1 ބިލިއަން ރުފިޔާ ސަރުކާރު ބަޖެޓުން ކަނޑައަޅާފަވާނެ. 1000 މިލިއަން ރުފިޔާ ބޭނުން ކޮށްގެން މި ތިން ބޭންކް، އެޗްޑީއެފްސީ، ބީއެމްއެލް، އެމްއައިބީ، ތިން ބޭންކް މެދުވެރިކޮށް 5%ގެ އިންޓްރެސްޓުގެ މި ލޯންތައް ދޫކުރަމުން ދާއިރު ދާނީ. އިފެކްޓިވްލީ ހަގީގަތުގަ މި 1 ބިލިއަން ރުފިޔާގެ ބޭނުން ކޮށްގެން 2 ބިލިއަނަށްވުރެ ގިނަ ރުފިޔާގެ ލޯނު ހަގީގަތުގަ ދޫކުރެވޭ އެބަ. އެހެންމަ 2 ބިލިއަން ރުފިޔާވުރެ ގިނަ ލޯނު އަހަރު ތެރޭގަ ދޫކުރެވިގެން ދާނެ އަޅުގަނޑު މި ރާވާފައި ގޮތުން. 1 ބިލިއަން ރުފިޔާ އިންވެސްޓް ކުރެވިގެން ހަރަދު ކުރެވިގެން ދާނީ އެ މި ރޭވިފައި ގޮތުން ކަމުގަ ވާތީވެ، އިފެކްޓިވްލީ ހަގީގަތުގަ 2 ބިލިއަނަށްވުރެ ގިނަ ރުފިޔާގެ ލޯނު މި ސްކީމްގެ ދަށުން ދެންމެގަ މި އިއުލާން ކުރެވުނު 1 މިލިއަން ރުފިޔާގެ ކެޕްގެ ދަށުގަ ރާއްޖޭގެ ގާތްގަނޑަކަށް ހަމަ ހުރިހާ ރަށަކަށް ދޫކުރާ ލޯން ސްކީމާ، އަރބަން ސެންޓަރ ގޮތުގަ ކަނޑައެޅޭ ލިސްޓް ކުރެވޭ އަދި ގެޒެޓް ކުރެވިގެން ދާނެ ލިސްޓެއް އެ ރަށްތަކަށް އެއީ 3 މިލިއަނާ ހަމަޔަށް އަދި މާލެއަށް، ފުރަ މާލެއަށް ކަނޑައަޅާފަވާ 6 މިލިއަންގެ ކެޕްގެ ދަށުން ދޫކުރާ ލޯންތައް. މި ހުރިހާ ލޯނެއް މި އަންނަ އަހަރު ތެރޭގަ ނެގިގެން ދާއިރުގަ، ނަގަން ފުރުސަތު ދެވިގެން ދާއިރުގަ، އެއީ ޖުމްލަކޮށް ބަލާއިރުގަ 2 ބިލިއަނަށް ގިނަ ރުފިޔާގެ ލޯނު އެ ނެގެނީ. އަދި ކޮންމެ އަހަރަކު އިރާދަކުރެއްވީތީ ކޮންޓިނިއު ވާނެ ކަމެއް. އެހެންވީމަ، ކުރިއަށް އޮތް 4 އަހަރު، ކޮންމެ އަހަރަކުވެސް ސަރުކާރު ބަޖެޓުގަ 1 ބިލިއަން ރުފިޔާ ހިމަނާނެ މި މަޝްރޫއަށް. އަދި އޭގެ ސަބަބުން އިރާދަކުރެއްވިއްޔާ ވަރަށް ގިނަ ފަރާތްތަކަށް އެމީހާގެ ގޯތި އޮވޭ، ގެ އެޅޭނެ ގޮތެއް ނެތް މީހުންނަށް ގެ އަޅާ ނިންމޭނެ ފުރުސަތު ލިބިގެން އެބަދޭ. އަދި ގެ އަޅަން ފަށާފަ ކޮންމެ ސަބަބަކާ ހުރެ ނުނިންމި ހުރި މީހާޔަށް އެ ގެ ނިންމާލުމުގެ ފުރުސަތު އެބަ ލިބޭ. އަދި ގެ ބަހާފަ އޮތުމުގެ ސަބަބުން އެކުގަ ބެހެނިވެރިންނާ އެކީގަ އެއްކޮށްލައިގެން ގެ އެޅުމަށްޓަކާ ދެން މި އިއުލާން ކުރެވުނު ފަދައިން މާލޭގަ ވިއްޔާ 6 މިލިއަނުން ގޮސް 10 މިލިއަނާ ހަމަޔަށް އެކުގަ ބެހެނިވެރިން އެކުވެގެން ގެ އެއްކޮށް ނިންމާލުން ފުރުސަތު އެބަ ލިބޭ. އަދި އޭގެ އިތުރަށް ހަދާ ނިމިފަ ބޭނުން ކުރަމުން ދާ ގިނަ ދުވަސްވެފަ އެހެން ނަމަސް މަރާމާތު ކުރަން ޖެހިފަ ހުރި ގޭގެ ނިންމާލަން ވެސް މި ލޯނުގެ ބޭނުން އެބަ ހިފޭ. އެއީ އަޅުގަނޑު އިއުލާން ކުރި ތިން މި ލޯން ސްކީމަކީ. އެއްގޮތަކަށް ވެސް ގެއެއް ހެދިފަ ނެތް ގޭގަ ގެ އެޅުމަށާ، ގެ އަޅަން ފަށާ ނުނިމި ހުރި ގެ ނިންމުމަށާ، ނިންމާފަ ބޭނުން ކުރަމުންދާ ގެ މަރާމާތު ކުރުމަށް. މި ތިން ލޯން ސްކީމް ތައާރަފް ކުރާނެ ކަމަށް އަޅުގަނޑު ވައުދުވިން. އަދި 5%އަށް ވުރެ އިންޓްރެސްޓް ރޭޓް ބޮޑު ނުވާނެ ކަމަށާ. އަދި 1 މިލިއަނުން ދަށުގެ ލޯން ސްކީމްގަ އިކުއިޓީ ވެސް ބަހައްޓަން ނުޖެހޭނެ ކަމަށް. އެހެން މިހިރަ ކަންތައްތައް ވައުދުވީ ގޮތަށް އިރާދަކުރެއްވީތީ ތަންފީޒު ކުރަން މިއަދު މި ފެށެނީ. އަޅުގަނޑު ވަރަށް އިސްކަން ދެން ވައުދު ވެފަ އޮންނަ ގޮތަށް ކުރާނެ ކަމަށް ބުނި ގޮތަކަށް އެކަމެއް ކުރެވޭތޯ. އަޅުގަނޑުމެންގެ މުޅި ޓީމް ސަރުކާރުގެ ހުރިހާ ބޭފުޅުން މަސައްކަތް ކުރަމުން ދަނީ އެކަމަށް، އެގޮތަށް މަސައްކަތް ކުރުމަށް. މިކަމުގަ ވަރަށް އެއްބާރުލުން ދެއްވަމުން އެބަ ގެންދަވާ. ބޭންކްތަކުން ތިން ބޭންކުގެ ވެރިންނަށް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އިރާދަކުރެއްވީތީ މިކަން ވެގެން ދާނީ ރާއްޖޭގަ މިއޮތް ގެދޮރުވެރިކަމުގެ މައްސަލަޔަށް ދާއިމީ ހައްލު ގެނައުމުގެ އެންމެ ފުރިހަމަ ނަތީޖާ ނުކުންނާނެ ކަމަކަށް. އަޅުގަނޑު ދެކެން ބޭނުން ވަނީ މި ދައުރު ނިމިގެން ދާއިރުގަ، 2028 އާ ހަމަޔަށް ދާއިރުގަ، ރާއްޖޭގަ އަޅުގަނޑު ވައުދުވީ ގޮތަށް ރާއްޖޭގަ ގެދޮރުވެރިކަމަށް ހައުސިންއަށް އެކްސެސް ނުލިބޭ އެކަކުސް ނުބަހައްޓަ. އެތަން ދެކެން ބޭނުންވަނީ. މި ލޯން ސްކީމްގެ ސަބަބުން އިރާދަކުރެއްވިއްޔާ އެތައް ހާސް ރައްޔިތުންނަކަށް އެ މަގު ފަހިވެގެން އެބަދޭ. އަމިއްލައަށް ގެ އަޅާ، އަމިއްލަ ގޭގަ އުޅުމުގެ ފުރުސަތު ފަހިކޮށްދިނުން. އަދި އިތުރު ބައެއް ވައުދުތައް ވެސް ހުންނާނެ. އެކަންކަމާ އެކުގަ ނިމިގެން ދާއިރުގަ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ހަމަ ވައުދުވީ ގޮތަށް މި ރާއްޖޭގަ ގެދޮރުވެރިކަމުގެ މައްސަލަ ހައްލު ނުވާ މީހަކު، އެމީހަކަށް ގެދޮރުވެރިކަމަށް އެކްސެސް ނުލިބޭ މީހަކު އިރާދަކުރެއްވިއްޔާ ނުބެހެއްޓުމުގެ އަޒުމުގަ މަސައްކަތް މި ކުރަނީ. އިރާދަކުރެއްވިއްޔާ ހަމަ އެކަން އެގޮތަށް ހާސިލު ވެސް ވާނެ. އެ ޔަގީންކަން އަޅުގަނޑަށް އަދިވެސް އެބައޮތް. އާދެ، މިއަދު މި ފެށޭ މަޝްރޫޢުގެ ދަށުން މި ހަފްތާ ތެރޭގަ މާދަމާ އިރާދަކުރެއްވިއްޔާ ހުޅުވާލެވިގެންދާނެ ޕޯޓަލް. އަދި ގެޒެޓް ކުރެވިގެންދާނެ ކަމަށް މިނިސްޓަރ ވިދާޅުވި ހުރިހާ ތަފްސީލްތައް، ޝަރުތުތަކާ ދެން ހުރި ހުރިހާ ތަފްސީލްތައް ވެސް. އެހެން އަޅުގަނޑު ހަމަ މަރުހަބާ ކިޔަން އަދި އެދެން މީގެ ބޭނުން ފުރިހަމަ ގޮތުގަ ހުރިހާ ރައްޔިތުން ހިއްޕެވުމަށް. އަޅުގަނޑާ ބައްދަލުވޭ ވަރަށް ގިނައިން އަޅުގަނޑު ގޭގެއަށް ދާއިރުގަ އަދި އެހެން ގޮތްގޮތުން ވެސް މާލޭގެ ވިޔާ، މާލޭގެ މި ގެދޮރު އަޅަން ބޭނުންތީ ވަރަށް ގިނަ މީހުންނަށް. ހަމަ ވަރަށް ގިނަ ބޭފުޅުން ވިދާޅުވެފަ އެބަހުރި ތިމަންނަމެންނަށް މިހާރު މި ދޫކުރާ އިންޓްރެސްޓް ރޭޓް ހައި ބޮޑެތި ލޯން ޓާމްސްތައް އުނދަގޫ ލޯންތަކުގެ ސަބަބުންނޭ ގެ ނެހެދޭ ނޫނީ ނިންމައެއް ނުލެވޭ. ދެތިން ބުރިއަށް ކޮންކްރީޓް ނިންމާފަ ނޫނިއްޔާ ބާކީ ބައި ހެދޭނެ ގޮތެއް ނެތިފަ މި ހުންނަނީ. އެހެންނަމަސް މި ސްކީމް ތައާރަފް ވެގެން ދިޔާމަ ދެކަމަށް އިންތިޒާރު ކުރާ ވާހަކަ ވަރަށް ގިނަ ވިދާޅުވޭ. ވެގެން ދިޔާމަ ތިމަންނަމެންނަށް މިކަމުގަ ދާއިމީ ހައްލެއް ލިބޭ. ހުރިހާ ކުދިން އެއްވެގެން ނޫނިއްޔާ އެހެން ގޮތަކުން ވިޔަސް މިކަން ކުރުމުގަ ފުރުސަތު ލިބިގެން ދާނެ. އެހެންވީމަ، މާލޭގެ ރައްޔިތުންނަށް ހާއްސަކޮށް އަދި އަރބަން ސެންޓަރު ތޮއްޖެހިފަ ހުންނަ ތަންތަނުގެ ރައްޔިތުންނަށް ވަރަށް ބޮޑު ހައްލަކަށް ވާނެ. އަދި ހުރިހާ ރަށެއްގެ ރައްޔިތުންނަށް ވެސް. ހަގީގަތުގަ ކޮންސްޓްރަކްޝަން ރޭޓް ހުރި ގޮތަށް ބަލާއިރު، އަގުތައް ހުރި ގޮތަށް ބަލާއިރުގަ، ތިން ކޮޓަރީގެ ގެޔެއް ރާއްޖޭގެ ކުދިކުދި ރަށްތަކުގަ، މެދު ސައިޒުގެ ރަށްތަކުގަ ހެދުމުގަ ހަމަ ފުދޭވަރެއްގެ އަމައުންޓެއް ގޮތުގަ އަޅުގަނޑު ގަބޫލުކުރަން 1 މިލިއަން ރުފިޔާއަކީ. އަދި އަރބަން ސެންޓަރުތަކުގަ 3 މިލިއަނާ ހަމަޔަށް އެއީ ހަމަ އެކަށީގެންވާ އަދަދެއް. އަދި މާލޭގަ ނިންމަން ބޭނުންވާ ގެ އަދި އެކުވެގެން ހަދަންޏާ 10 މިލިއަނާ ހަމަޔަށް ނެގިގެން ދާއިރުގަ އެއީ ހަމަ ފުދޭވަރެއްގެ ސޮލިއުޝަނެއް ގޮތުގަ އަޅުގަނޑު ގަބޫލުކުރަން ރައްޔިތުން ގަބޫލުކުރައްވާނެ. އެހެންވީމަ އަޅުގަނޑު ހަމަ އެދެން މީގެ ފުރިހަމަ ބޭނުން ހުރިހާ ރައްޔިތުން ހިއްޕެވުމަށް. ކޮންމެ އަހަރަކުވެސް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ދެންމެ މި ދެންނެވި ފަދައިން 1 ބިލިއަން ރުފިޔާ ސަރުކާރުގެ ބަޖެޓުގެ ތެރެއިން މި ފަންޑަށް ހަމަޖެހިގެން ދާނެ. އަދި އޭގެ އިފެކްޓިވް ނަތީޖާއަކީ 2 ބިލިއަނަށްވުރެ ގިނަ ރުފިޔާގެ ލޯނު ކޮންމެ އަހަރަކުވެސް ނެގުމުގެ ފުރުސަތު ލިބޭނެ. މީގެ އިތުރަށްވެސް އިރާދަކުރެއްވީތީ ގެދޮރުވެރިކަން ހައްލުކުރުމަށް ވަރަށް ގިނަ މަޝްރޫޢުތަކެއް މަސައްކަތްތަކެއް އެބަ ކުރެވޭ. އަޅުގަނޑު ދެންނެވި ފަދައިން ދަންނަވާފަ އެކި ފަހަރު މަތިން އޮތް ފަދައިން އެކި ރަށްތަކުގަ ސަރުކާރުން ހިންގާނެ އަމަލީ ގޮތުން ގެދޮރު އަޅާފަ ދޭނެ މަޝްރޫޢުތައް ވެސް އެބަހުރި. މިސާލަކަށް ބައެއް ރަށްތަކުގަ އަދަދު ކަނޑައަޅާ އަޅުގަނޑު ހުންނާނެ ވައުދުވެފަ މިވެނި އަދަދަކަށް ގެދޮރު އަޅާނެ ކަމަށް. މިއަންނަ އަހަރުގެ ބަޖެޓުގެ ތެރެއިން އަލަށް ފަށާ މަޝްރޫޢުތަކަށް ބަލާއިރުގަ އެންމެ އިސްކަމެއް ދީފަ އޮންނާނީ ގާތްގަނޑަކަށް ހަމަ 50%، ދެބައިކުޅަ އެއްބައި މުޅި ނިއު ޕޮލިސީ އިނިޝިއޭޓިވްސްގެ ތެރޭގަ މި ކަނޑައަޅާފަ އޮންނާނީ ގެދޮރު މިދެންނެވި ވައުދު ފުއްދުމަށް. ގެދޮރުގެ އަމަލީ ގޮތުން ސަރުކާރުން އެކި ފަރާތްތަކާ މަޝްރޫޢު ހަވާލުކޮށްގެން ގެ އަޅާފަ ނިންމާފަ ދޭ މަޝްރޫޢު ހިންގުމަށް 1.5 ބިލިއަން. ބިލިއަން ރުފިޔާ މިއަންނަ އަހަރުގެ ބަޖެޓުގަ ހިމަނާފަ ވާނެ ގެދޮރު އަޅާދިނުމަށް. އެހެން މިއަދު މި ފެށޭ ލޯން ސްކީމަށް 1 ބިލިއަން ރުފިޔާ ސަރުކާރުން ކޮންޓްރެކްޓަރުންނާ ހަވާލުކޮށްގެން އަޅުގަނޑު ވެފަހުރި ވައުދުތައް ފުއްދުމަށް ގެދޮރު އެޅުމަށް 1.5 ބިލިއަން ރުފިޔާ، 2.5 ބިލިއަން ރުފިޔާ މިހާރު މަޖިލީހުން ހުށަހެޅިފައި މިއަންނަ އަހަރުގެ ބަޖެޓުގަ އޮންނާނެ. މީ ގެދޮރުވެރިކަމުގެ ބޯހިޔާވަހިކަމުގެ ބަޖެޓެއް. އަޅުގަނޑު ބޭނުންވަނީ ސަރުކާރުގެ ޕްރަޔޮރިޓީތައް މި ތަރުތީބުން ޕްރަޔޮރިޓައިޒް ކުރަން. ގެދޮރުވެރިކަން އެންމެ މަތީގަ. ދެގޮތެއް ނުވެ، ސުވާލެއް ނެތް، ސިޔާސަތެއް ނެތް. ގެދޮރުވެރިކަން ނޫން ކަމެއް އަޅުގަނޑު އަބަދުވެސް ވައުދުވަމުން އައިން ކެމްޕޭން ތެރޭގަސް ގައުމުގެ ގާނޫނު، މި ގައުމީ، ސޮރީ، ގައުމީ ބޮޑެތި މައްސަލަތައް މިނިވަންކަމާ ގުޅިފަވާ ގައުމީ މައްސަލަ ފިޔަވާ އެންމެ އިސްކަމެއް ދޭނީ ގެދޮރުވެރިކަމުގެ މައްސަލަ ހައްލު ކުރާށޭ. އެގޮތަށް މި ގެންދަނީ. އެހެން މިއަންނަ އަހަރުގެ ބަޖެޓުން 2.5 ބިލިއަން ރުފިޔާ އޮތީ ކަނޑައެޅިފަ. އަދި ކުރިއަށް އޮތްތާވެސް ހަމަ އެ ސިޔާސަތު ދަމަހައްޓާނަން. އަޅުގަނޑު ވައުދުވި ގޮތަށް ހަމަ މިއަންނަ އަހަރު އެކި ރަށްތަކަށް އެ ކަނޑައެޅި އަދަދަށް އެ ތަރުތީބެއްގެ ތެރެއިން އަހަރު ތެރޭ ބަހާލައި، އަޅުގަނޑުމެން ކޮންޓްރެކްޓަރުން ހޯދައިގެން މަސައްކަތް ހަވާލު ކުރާނެ. މާލެ ސަރަހައްދަށް ބަލާއިރުގަސް، މާލެ ސަރަހައްދު މީ އެންމެ ގެދޮރުގެ މައްސަލަ ބޮޑުތަން. އެންމެ ގެދޮރު ބޮޑު މައްސަލަ ބޮޑު ތަނަށް ވާއިރުގަ މި ލޯން ސްކީމުން ވެސް އެންމެ ބޮޑު ފައިދާއެއް ކުރާނެ މާލޭގަ ގިނަ މީހުން ތިބީމަ މާލެއަށް. އަދި ހަމަ އެހެން ދިމަދިމާލަށް އައްޑޫ ސިޓީ، ކުޅުދުއްފުށި މިހެން ގޮސް ހުރިހާ ތަނެއް ވެސް އަދި އެހެން ހުރިހާ ރަށްތައް ވެސް ހިމެނޭ. މިސާލަކަށް ހުޅުމާލެ. ހުޅުމާލޭގަ ދޫކޮށްފަ ހުރި ގޯތިތައް ފޭސް 2ގަ ހުރި ގޯއްޗެއް ވިޔަ މިހާރު އެއޮތީ ހަވާލުކޮށް ނިންމާފަ. އަޅުގަނޑު ވައުދުވިން މިދިޔަ ސަރުކާރުން ދޫކުރި ގޯތިތައް އެ ދޫކުރި ގޮތަށް އަޅުގަނޑުމެން ހަވާލު ކުރާނަމޭ. ފައިނަލް ލިސްޓުގަ ނަން އޮތް މީހެއްވިއްޔާ، އެ މީހަކަށް އެ ގޯތި ހަވާލު ކުރާނަމޭ. އެ ވައުދުގެ ދަށުން ފޭސް 2ގަ ހުރި ހުރިހާ ގޯތިތައް މިހާރު އެހެރީ ހަވާލުކޮށް ނިމިފަ. ފޭސް 3 އެ ހިއްކަމުން ދާތަން ވީމަ، ހިއްކާ ނިމުނީމަ ހަވާލު ކުރާނެ. އެކަން ވެސް އެދަނީ ބާރަށް. އެހެން ހުޅުމާލޭގަ އެއޮތީ ބިން އޮތް ވަރަކުން ހަވާލުކޮށް ނިމިފަ. ދެން ގުޅިފަޅު އަދި ގިރާވަރު ފަޅު. މި ދެތަން ވެސް ހިއްކުމުގެ މަސައްކަތް އެބަ ހިނގާ. އިރާދަކުރެއްވީތީ ވަރަށް އަވަހަށް މި ދެ ތަނުގެ ނުހިކި އޮތް ބައި، އޭގެ ތެރެއިން ގުޅިފަޅު ފުރަތަމަ އެ ބޮޑަށް ފުންކޮށް އޮތް ސަރަހައްދު، އެތަން ހިއްކުމަށް ބަޔަކާ ހަވާލު ކުރާނަން. ދެން ގިރާވަރު ފަޅު ހިއްކުން. އެހެން މި ދެތަން ވެސް ހިކުނު ހާ އަވަހަކަށް ގޯތީގެ ރަޖިސްޓްރީ ހަވާލު ކުރާނެ. ގާނޫނު އޮންނަ ގޮތުން ބިމެއް ނެތްތަނަކުން ރަޖިސްޓްރީއެއް ނުދެވޭނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެން މިހާރު ވެސް ކޯޑިނޭޓް ޖަހާފަ، ހަމަ އެމީހާގެ އަސްލު ގޯތި އޮތް ތަން ކޯޑިނޭޓުން ފާހަގަކޮށްފަ، ކޯޑިނޭޓްތައް ހިމެނޭ ޑޮކިއުމެންޓެއް އެބަ ދޫކުރަން. ގުޅިފަޅުން އެ ޑޮކިއުމެންޓް ވަރަށް އަވަހަށް ކުރިއަށް އޮތް ދެތިން މަސް ތެރޭގަ ހަވާލު ކުރާނެ. އަދި ގިރާވަރު ފަޅުގެ ވެސް ކޯޑިނޭޓެޑް ޑޮކިއުމެންޓް ހަވާލު ކުރާނެ. އޭރުން އެ މީހާ ޔަގީންކަން އެބަ ލިބޭ އޭނާގެ ގޯތި އޮތީ ކޮން ތަނެއްކަން އޮތް ލިޔުމެއް. އެކަން ރަޖިސްޓްރީ ލެވެލްއަށް އަޕްގްރޭޑް ވާނީ ބިން ކްރިއޭޓް ވީމަ. އެ މަސައްކަތް ހިނގަނީ. ދެން މިދިޔަ ސަރުކާރުން ގިރާވަރު ފަޅުން މި ގޯތި ދޫކޮށްފަ އޮތީ އެއްވެސް ގޮތަކަށް މި ސްޓޭންޑަޑަކަށް ބަލާނެއް ނޫން. ލޭންޑް ޔޫސް ޕްލޭނެއް އޮންނަންވާ މިންގަނޑަކަށް ހަދާފައި ލޭންޑް ޔޫސް ޕްލޭނަކަށް ބަލާނެއް ނޫން. ނަތީޖާއަކަށް ވީ ތަނަށް މި އެ ފަޅުން މި ގޯތި ދެވޭނެ ވަރަށްވުރެ މާ ގިނަ ގޯތިތައް ދޫކޮށްފަ އޮތީ. ކައިރީގަ އޮތް ކަނޑުން ވެސް އެއްބައި ހަމަޖައްސައި ގޯތި ދީފަ އޮތީ. ފުރިގެން ބަންޑުން ދާވަރަށް. މިހެން މި ދަންނަވަނީ ހަމަ ހަގީގަތުވެސް އެކަން ވެފަ އޮތް ގޮތްވީމަ، މީހުން އުޅޭ ތަނެއްގަ ވިއްޔާ މަގު ހުންނަން ޖެހޭނެ، ސްކޫލްތައް، ހޮސްޕިޓަލްތައް، މިހެން ގޮސް ހުރިހާ ތަނެއް ހުންނަން ޖެހޭ، ހުސްބިން ވެސް ހުންނަން ޖެހޭ، ޕާކު ވެސް ހުންނަން ޖެހޭ. މީން އެއްވެސް އެއްޗެއް ނުލާ، ހަމަ ގަނޑެއްގަ ގޮޅިތަކެއް ޖަހާލައިގެން 5000އެއްހާ ގޯތި ދެންޏާ ދެވިދާނެ މިހާރު ސިތަނު. އެހެނެއް ނޫން ދެއްތޯ، ސިޓީއެއް ނޫނިޔާ، އަރބަން ސެންޓަރެއް ނޫނިޔާ އެއްވެސް ތަނެއްގަ މީހުން ދިރިއުޅޭ ތަނެއް ޑިވެލޮޕް ވާން ޖެހޭނީ. އެގޮތަށް ތަރުތީބުކޮށް ބަލާލާ ނިމުނިރުގަ 1200އެއްހާ ގޯތި ކަނޑަށް ބަދަލުވި. ދެން އެހެން ގުޅިފަޅަށް މި ބަދަލުކުރި. ގުޅިފަޅުގަ މިހާރު ހިއްކަން އޮތް ތަން ހިމެނޭ ގޮތަށް އަޅުގަނޑު މިއޮތީ ލޭންޑް ޔޫސް ޕްލޭން ފައިނަލްކޮށް ގެޒެޓްކޮށްފަ. އެތަން މި ދެންނެވި ފަދައިން، ދެން މި ދެންނެވި ފަދައިން ވަރަށް އަވަހަށް މި ބަލަނީ ބަޔަކާ ހަވާލު ކުރަން ހިއްކަން. އެހެންވީމަ، މިހެން ކޮށްފައި ކަމެއް އަޅުގަނޑުމެން ދައްކާ ވާހަކަ ދައްކަނީ ވަރަށް ސާފުކޮށް އެނގޭ ގޮތަށް ތެދު ހަގީގަތް މި ފެންނަން ހުރި ކަންކަން ޓެކްނިކަލީ ވިސްނާފިޔާ ވެސް މީ މިކަން އޮތްގޮތްކަން އެނގޭހާ ސާފު ބަހުން މި ވާހަކަ މި ދައްކަނީ. އެހެން އަޅުގަނޑު ވައުދުވީ ގޮތަށް އިރާދަކުރެއްވީތީ މިދަނީ ހަމަ ވައުދު ފުއްދުމުގެ މަގުގަ. އެއްވެސް ކަމެއް އެ މަގުން ކައްސައެއް ނުލާ. އެހެން ގުޅީފަޅު ގިރާވަރުފަޅުގެ ކަންތައް މިދެންނެވި ގޮތަށް ހައްލުވާނެ. ގުޅީފަޅުގެ އިންފްރާސްޓްރަކްޗަރ ގާއިމް ކުރުން. އެކަން ވެސް އިރާދަކުރެއްވިއްޔާ މިދެންނެވި މަގު ހެދުން، ފެނާ ނަރުދަމާ ކަރަންޓް ވަރަށް އަވަހަށް ބަޔަކާ ހަވާލު ކުރެވޭނެ. މިހެން ގޮސް ހަމަ ހުރިހާ ކަންތައްތައް ވެސް ދާނެ ގޮތަށް. ދެން މި ސަރަހައްދުގަ މިއޮތް ބިންތައް ހިކި ނިމުނީ. ދެން އޮތީ ރަސްމާލެ. ރަސްމާލޭގެ މައްސަލަ ވެސް، މަސައްކަތް ވެސް އިރާދަކުރެއްވިއްޔާ އޭގެ ޗެލެންޖްތައް އޯވަކަމް ކޮށްގެން އަޅުގަނޑުމެން ވަރަށް އަވަހަށް ހަމަ އެ ޕްލޭނާ އެއްގޮތަށް އެކަން ނިންމާނެ. އެހެންވީމަ މި ސަރަހައްދުގެ ގެދޮރުގެ މައްސަލަ ވެސް އިރާދަކުރެއްވީތީ ހަމަ އަޅުގަނޑުމެން ކަނޑައަޅާފަ މިގޮތަށް މިގެންދަނީ ހައްލު ކުރަމުން. ހަމަ އެފަދައިން ދެން ހުރި ދިމަދިމާލުގަ ބިން ހިއްކަންޖެހޭ ސަރަހައްދުތައް އަދި އަރބަން ސެންޓަރުތައް ޑިވެލޮޕް ކުރަން ކަނޑައަޅާފަ ހުރި ސަރަހައްދުތައް ވެސް ޑިވެލޮޕް ކޮށްގެން ގެދޮރުގެ މައްސަލަ ހައްލު ކުރެވިގެން ދާނެ. އެހެންވީމަ، އިރާދަކުރެއްވީތީ ވަރަށް އުފަލާއެކީގަ، ޔަގީންކަމާއެކީގަ ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ގެދޮރުގެ މައްސަލަ، ހައުސިން މައްސަލަ، މީ އިރާދަކުރެއްވިއްޔާ ހަމަ ތި ހުރިހާ ލޮބުވެތި ރައްޔިތުންގެ އެހީތެރިކަމާއެކީގަ އަޅުގަނޑުމެން ހައްލު ކުރާނެ ކަމެކޭ. މިއަދު މި ފެށުނީ އޭގެ އެންމެ މުހިއްމު ކަންތައް. ހަގީގަތުގަ ސަރުކާރުން ގެއެއް އަޅާފަ ދިނުމަށްވުރެ މީގެން މި ސްކީމުން ލިބޭ ނަތީޖާ މާ ރަނގަޅުވެސް ވާނެ، މާ ގިނަ ބަޔަކަށް އެހީވެސް ލިބިގެންދޭ. އެހެން ސަރުކާރުން ހިންގާ ގެދޮރުގެ މަޝްރޫއުތަކަށް ލޯން ސްކީމްގެ ތެރެއިން އަމިއްލަ ގެ ހަދާ ނިންމުމަށް އެކުގަ އަދި އަޅުގަނޑު ވައުދުވި ފަދައިން މާލެ ސަރަހައްދުން މި ދޫކޮށްފަ ހުރި ގޯތިތައް ހެދުމަށްޓަކާ އެހީތެރިކަމެއް ލިބޭ ސްކީމެއް ވެސް ތައާރަފް ކުރަން މަސައްކަތް އެބަ ކުރަން. ސަރުކާރުގެ ކުންފުންޏަކާ އެކުގަ މަސައްކަތްތަކެއް ކޮށްގެން، އެ ލިބުނު ގޯތިތަކުގަ ގެ އެޅޭނެ ގޮތެއް، ލުއި ގޮތްތަކެއް ހޯދާ ދެވޭނެ ގޮތްތަކެއް ހަދަން އަޅުގަނޑު ވައުދުވިން، އެފަދަ ފުރުސަތުތަކެއް ހުޅުވާލާނެ ކަމަށް. އެހެން އެ ޓެކްނިކަލް މަސައްކަތް އެބަ ކުރަން. އެކަން ވެސް ފައިނަލް ވެގެން ދިޔައިމަ، އަޅުގަނޑުމެންނަށް އިއުލާން ކުރެވޭވަރު ވީމަ، ފުރުސަތު ހުޅުވާލާނަން މިއަދު މި އިއުލާން ކުރި ގޮތަށް. ހަމަ ދެންމެ މި ދެންނެވި ހުޅުމާލެ ގުޅީފަޅު ގިރާވަރުފަޅުން މި ގޯތިތައް ލިބިފަ ތިބި މީހުންނަށް އެތަންތަނުގަ ގެ އަޅާދެވޭނެ ސްކީމެއް ތައާރަފް ކުރާނެ ވާހަކަ އަޅުގަނޑު ވައުދުވިން. އޭގެ މަސައްކަތް، ފަންނީ މަސައްކަތް މިހާރު މި ކުރަނީ. އެކަންކަން ވެސް ނިމުމާ އެކީގަ އިއުލާން ކުރެވޭ ހިސާބަށް ދިޔައިމަ އަޅުގަނޑުމެން ކުރާނަން. އެހެން އިރާދަކުރެއްވީތީ ގެދޮރުގެ މައްސަލަޔަށް ދާއިމީ ހައްލެއް ގެނައުމަށް މި ކުރެވޭ މަސައްކަތް ނަތީޖާ ނެރެދޭނަން. އަޅުގަނޑަށް މުޅިން ވެސް ހުރިހާ ގޮތަކުން ވެސް އަބަދުވެސް މުހިއްމީ ނަތީޖާ. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ވާހަކަ ދައްކާނީ ނަތީޖާ. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންގެ ގެދޮރުގެ މައްސަލަ ދާއިމީ ހައްލު ލިބިގެން ދާތަން ފެނިގެން ދާނެ. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑު މި ކުރާ މަސައްކަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލެއްވުން. އަޅުގަނޑުމެންނަށް އަދަށްވުރެ ފަހި ފާގަތި މާދަމެއް މިންވަރު ކުރައްވާށި. آمين. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވާ މި ޕްރޮގްރާމް އިފްތިތާޙު ކޮށްދެއްވި ކަމަށްޓަކާ، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ވަރަށް އިޙްތިރާމާއެކު ޝުކުރު ދަންނަވަން. އަދި މި ރަސްމިއްޔާތުގަ ބައިވެރިވަޑައިގެންނެވި ކަމަށްޓަކާ ތިޔަ އެންމެހާ ބައިވެރިންނަށްވެސް ޝުކުރު ދަންނަވަން. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިމުނީ. ތިޔަ އެންމެހާ ބައިވެރިންގެ ޝަރަފުގަ ތައްޔާރުކުރެވިފައިވާ ސައިފޮދެއް ބޭރުގަ ހަމަޖެހިފައިވާ ވާހަކަ ދަންނަވަން. ޝުކުރިއްޔާ. އަދި ދެންމެ އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ހިޔާވަހި ފައިނޭންސިން ސްކީމް އިފްތިތާޙު ކުރުމަށްޓަކާ ބޭއްވި ރަސްމިއްޔާތު އިސްލާމީ މަރުކަޒު ވަގުތުން. އަދި މި ސްކީމް އިފްތިތާޙު ކޮށްދެއްވީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި މި ރާއްޖޭގެ ދިމާވެފައިވާ ބޯހިޔާވަހިކަމުގެ މައްސަލައަށް ހައްލު ހޯދާދިނުމަށްޓަކާ ސަރުކާރުގެ ސިޔާސަތުގެ ތެރެއިން ތައާރަފްކުރި ޚާއްޞަ ލޯން ސްކީމެއް. މި ލޯން ސްކީމްގެ ތެރެއިން އާ ލޯން ދޫކުރުމަށް ކަނޑައަޅާފައިވަނީ 5% އިންޓްރެސްޓް ހިމަނައިގެން. އަދި މި ލޯން ސްކީމްގެ ތެރެއިން ތިން ބަޔަކަށް ފައިސާ ދޫކުރުމަށް ހަމަޖެހިފައިވޭ. އެއީ އާބަން ސެންޓަރުތަކަށާ މާލެ ސަރަހައްދު އަދި އަތޮޅުތަކަށް ގެ އިމާރާތް ކުރުމަށްޓަކާ ލޯން ދޫކުރާ ގޮތަށް. އަދި މި ލޯން ސްކީމްގެ ދަށުން ތިން ބަޔަކަށް ލޯން ދޫކުރުމަށް ވަނީ ހަމަޖެހިފަ. މީގެ ތެރެއިން ގެ އެޅުމަށް ނުވަތަ މުޅިން އަލަށް ގެ އިމާރާތް ކުރުމަށް ބޭނުންވާ ފަރާތްތަކަށް ލޯން ދޫކުރުމަށް، ގެ އިމާރާތް ކުރުމުގެ މަސައްކަތް ފަށާ ނުނިމި ހުރި ގެތައް އިމާރާތް ކުރުމުގެ މަސައްކަތް، މީގެ އިތުރުން މަރާމާތު ކުރުމަށް ބޭނުންވާ ގެތަކުގެ މަރާމާތުގެ މަސައްކަތް ކުރިއަށް ގެންދިއުމަށްޓަކާ މި ލޯން ސްކީމްގެ ދަށުން ފައިސާ ދޫކުރުމަށް ވަނީ ކަނޑައަޅާފަ. އަދި މިކަމަށްޓަކާ ވަނީ 1000 މިލިއަން ރުފިޔާ ނުވަތަ 1 ބިލިއަން ރުފިޔާގެ ފައިސާ ދައުލަތުގެ ބަޖެޓުގަ ހިމަނާފަ. އަދި މި ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ދެއްކެވި ވާހަކަފުޅުގަ ވަނީ އެމަނިކުފާނުގެ އެންމެ މުހިއްމު އެއް ސިޔާސަތަކީ ގެދޮރުވެރިކަމުގެ މައްސަލައިން ހައްލެއް ގެނެސްދިނުން ކަމަށް. އެމަނިކުފާނު އަބަދުވެސް މަސައްކަތް ކުރައްވާނީ ރައްޔިތުންގެ ފަޅީގަ ކަމަށާ ރައްޔިތުންނަށް ދިމާވެފައިވާ މައްސަލަތަކަށް ދާއިމީ ހައްލެއް ހޯއްދަވާ ދެއްވާނެ ކަމުގެ ޔަގީންކަން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ މިއަދުގެ މި ރަސްމިއްޔާތުގަ ވެސް ދެއްވާފަ. ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދެމުން މިދިޔަ ލައިވް ކަވަރޭޖް މިހާ ހިސާބުން ނިންމާލާފަ ވަކިވެލާނަން. ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް އުފާވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް. އެއިރެއްގަ ދުނިޔޭގެ ނަޒަރު ހުއްޓިފައިވާ ބޮޑެތި މައްސަލަތައް. 0 votos en contra.